Good morning, students. Today in our science class, we are going to discuss our present classification of animals. Okay, na? In previous class, we discussed about land animals, that wild animals and domestic animals. Wild animals and domestic animals. Which one discuss just now? Okay, na? Wild animals and the jungle no, the animals which live in jungle. Jungle living just animals. And jungle means forest. Okay, na? And the forest living just animals namo wild animals. And what example in the lion, tiger, bear, bay. Okay, in type of animals and the wild animals. Next to domestic animals. Domestic animals and the mana home local, mana home ki dhangarlo, near local living just animals ni domestic animals. And in the weeding examples and the buffalo, cow, ox, hen, cock. Dog, cat, one domestic animals. Okay, now next today we are in the single point here, land animals. Wild animals are living just in land, domestic animals are land. So, we name it about land animals. Land animals. Water animals ki another name enti aquatic animals. Okay na, chudandi mana houses lo aquariums untai. Okay na, aquarium lo meer observe chestunnatlayite manaki ee animals kanipistayi, fishes kada. So fishes ee animals, aquatic animals, aquarium, aquatic. Avuna yes. So what are the living just animals? Water animals ani anochu, aquatic animals ani anochu. Okay na, so meeti examples whale, fish, octopus, starfish, shark. So ila different animals ekki living chestayi water lo living chestayi kada. So ila water lo living chestayi animals manam water animals anta. Okay na, vaati examples enti seahorse, which is a seahorse. As one of the pictures of the whale, fish, one of the features of fishes, octopus, starfish, shark, even water living chase animals. Okay, now water living chase animals, water animals and or aquatic animals. And okay, now next, these water animals breathing chase from better. Normally, the man outside land, we know that we cover the man any breathing chase. Through the nose, nose to breathe chest. Kani, these aquatic animals unnai kada, vaatiki gills untai. Okay, na manam nose tho elaithe breathing chestamo, avi gills tho breathing chestayi anamata. Fish picture chuddama. Water lo unde animals
ల్యాండ్ పైన లివింగ్ చేస్తాయి వాటర్ పైన లివింగ్ చేస్తాయి ల్యాండ్ పైన లివింగ్ చేస్తాయి వాటర్ లో లివింగ్ చేస్తాయి అన్నమాట యాంఫిబియన్స్ ల్యాండ్ అండ్ వాటర్ యాంఫిబియన్స్ ల్యాండ్ పైన లివింగ్ చేయగలవు అలానే వాటర్ లో కూడా లివింగ్ చేయగలవు ఓకేనా వాటి ఎగ్జాంపుల్ ఫ్రాగ్ ఫ్రాగ్ అండ్ ఫ్రాగ్ ని అబ్జర్వ్ చేశారా బెల్స్ ఉంటాయి కదా బావి ఉంటాయి కదా బెల్స్ కి కింద ఉంటాయి ఫ్రాగ్స్ అవి తెలుసా అంటే అవి వాటర్ లో లివింగ్ చేయగలవు నార్మల్ గా ల్యాండ్ పైన కూడా మనకి ఈ ఫ్రాగ్స్ జంపింగ్ చేస్తూ కనిపిస్తూ ఉంటాయి కదా సో ల్యాండ్ పైన లివింగ్ చేస్తున్నాయి అండ్ అలానే వాటర్ లో కూడా లివింగ్ చేస్తాయి ఫ్రాగ్ అండ్ అలానే క్రాబ్ క్రాబ్ తెలుసు కదా పీతలు తెలుసు కదా ఎస్ సో ఇవేంటి అంటే మనకి ఓకే సో ఈ క్రాబ్స్ మనకి వాటర్ లో లివింగ్ చేస్తాయి అండ్ అలానే ల్యాండ్ పైన కూడా లివింగ్ చేస్తాయి మీరు అబ్జర్వ్ చేసినట్లయితే వాటర్ లో బీచెస్ కి వెళ్తూ ఉంటాం కదా బీచెస్ దగ్గర మనకి రేర్ గా కనిపిస్తూ ఉంటాయి ఓకేనా వాటర్ లో కనిపిస్తుంటాయి అండ్ అలానే అవి ల్యాండ్ పైన కూడా వాక్ చేస్తూ వెళ్తూ ఉంటాయి నెక్స్ట్ అలానే క్రోకడైల్ క్రోకడైల్ చూసారా ఎప్పుడైనా చాలా రేర్ గా కనిపిస్తుంది ఓకేనా సో ఈ క్రోకడైల్ కూడా చాలా రేర్ గా కనిపిస్తుంది అండ్ అలానే ఇది వాటర్ లో లివింగ్ చేస్తుంది అండ్ అలానే ల్యాండ్ పైన కూడా లివింగ్ చేస్తుంది నెక్స్ట్ టార్టాయిస్ మన మన టెక్స్ట్ బుక్ పేజ్ నెంబర్ 35 లో ఒకసారి చూడండి ఇక్కడ యానిమల్స్ దట్ లివ్ ఇన్ వాటర్ వాటర్ లో లివింగ్ చేసే యానిమల్స్ అంట వీటిని మనం ఏమంటున్నాము వాటర్ యానిమల్స్ అంటున్నాము అండ్ అలానే అక్వాటిక్ యానిమల్స్ అని కూడా అంటున్నాము దిస్ ఇస్ సీ హార్స్ వాట్ ఈస్ దిస్ సీ హార్స్ చూసారు ఎలా ఉందో సేమ్ హార్స్ లానే కనిపిస్తుంది కదా ఎస్ దిస్ ఇస్ సీ హార్స్ అండ్ ఫిష్ నెక్స్ట్ వేల్ నెక్స్ట్ ఆక్టోపస్ సో ఇవన్నీ ఎక్కడ లివింగ్ చేస్తాయి వాటర్ లో లివింగ్ చేస్తాయి సో వీటిని ఏమంటున్నాము వాటర్ యానిమల్స్ అంటాం ఓకేనా నెక్స్ట్ పేజ్ నెంబర్ 36 లో ఒకసారి పైన చూడండి దీస్ ఆర్ ల్యాండ్ అండ్ వాటర్ లో లివింగ్ చేసే యానిమల్స్ అంటే యాంఫిబియన్స్ ఓకేనా యాంఫిబియన్స్ చూడండి ఫ్రాగ్ క్రాబ్ క్రోకోడైల్ అండ్ అలానే ఇంకా కొన్ని పిక్చర్స్ చూద్దాం ఓకే వాటర్ యానిమల్స్ మనం చూసాం కదా దిస్ ఇస్ ఆక్టోపస్ ఓకేనా నెక్స్ట్ ఇక్కడ టర్టల్ చూడండి మనకి వాటర్ లో లివింగ్ చేస్తుందా ఇది సేమ్ క్రో ఐ మీన్ టార్టాయిస్ లానే ఉంది కదా ఒకసారి టార్టాయిస్ చూద్దాం దిస్ ఇస్ టార్టాయిస్ ఓకేనా సో టార్టాయిస్ అండ్ టర్టల్ సేమ్ ఒకేలా ఉంటాయి ఓకేనా టర్టల్ ఏంటి అంటే మనకి ల్యాండ్ పైన లివింగ్ చేస్తుంది అండ్ అలానే వాటర్ లో కూడా లివింగ్ చేస్తుంది సేమ్ టార్టాయిస్ లానే దిస్ ఇస్ టర్టల్ సార్ ఇందాక మనం చూసిన టర్టల్ ఎక్కడుంది వాటర్ లో లివింగ్ చేస్తుంది అవునా ఇక్కడ చూడండి ల్యాండ్ పైన లివింగ్ చేస్తుంది సో ఇలా ల్యాండ్ అండ్ వాటర్ లో కూడా లివింగ్ చేస్తే ఈ యానిమల్స్ ని యాంఫిబియన్స్ అంటాం నెక్స్ట్ పేజ్ నెంబర్ 27 లో చూడండి పైన మనకి కనిపిస్తాయి క్రోకోడైల్ టార్టాయిస్ ఫ్రాగ్ ఇవేంటి అంటే వాటర్ అండ్ ల్యాండ్ పైన కూడా లివింగ్ చేసే యానిమల్స్ అనమాట అర్థమైంది కదా ఒకసారి మీ టెక్స్ట్ బుక్ దగ్గర పెట్టుకుని పేజ్ నెంబర్ 35 అండ్ 36 ఓపెన్ చేస్తే మనకి ఇక్కడ 36 లో కూడా కనిపిస్తాయి చూడండి ఫ్రాగ్ క్రాబ్ క్రోకోడైల్ ఓకేనా మీకు ఇందాక చూపించిన టెక్స్ట్ బుక్ హయ్యర్ క్లాస్ ఓకేనా అందులో ఉన్న పిక్చర్స్ కూడా చూసాం కదా మనము ఒకసారి మీ టెక్స్ట్ బుక్ లో అయితే పేజ్ నెంబర్ 35 అండ్ 36 లో ఈ పిక్చర్స్ ఉన్నాయి పిక్చర్స్ బాగా అబ్జర్వ్ చేయండి అండ్ అలానే ఇందులో ఉన్న హార్డ్ వర్డ్స్ ని అండ్ ల్యాండ్ యానిమల్స్ వాటర్ యానిమల్స్ అంఫిబియన్స్ కి ఎగ్జాంపుల్స్ కూడా నేర్చుకోండి